ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีกับช่องอีสานบ้านกูเองพี่น้องผม สิเฮ็ดสั้นๆให้เบิ่งพี่น้องผม ยามบ่วง จริงๆคลิปนี้บ่าวมีมาปักบ่วงด้วยลวด 15 ฟัน ดักหนูขนแดง มาสวยๆ บัดเทื่อพ้ออีหยังดีๆ มาเบิ่งกันว่าเฮาสิพ้อหยัง พ้อแต่บ่วงบ่ เริ่มจากหลังแรกหลังสองไปเรื่อยๆพี่น้องผม จริงๆบ่าวมียามมาหนึ่ง แล้วก็ปักมาหนึ่ง สอง สาม สี่ ห้าหลังพี่น้อง มาเบิ่งหลังแรกกัน นี่สไตล์บ่าวมี ปักทิ่มไว้นำหมู่นี่แหละพี่น้องนะ บ่วงนะครับเนาะ หลังที่สองนี่ นี่หลังที่สอง ไป อันนี้นี่พี่น้องก็ต้องฮู้ว่าบ่าวมีเอามาเพื่อหยัง นี่หลังที่สาม บ่ถืก หนูขนแดงเท่านั้นที่เฮาต้องการ นี่หลังที่สี่ บ่ถืก มา ยามไปเรื่อยๆคู่มื้อพี่น้องผม หนูบ่เบิด เอ้ย เดี๋ยว นี่ไม้ เดี๋ยว อย่าปะ จึก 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 พี่น้องผม พี่น้องว่าอีหยังนี่ ตกใจเด้ บ่าวมีห่างไปนี่หลังหนึ่ง บ่เคยคิดว่าสิถืก โอ้ย เอา หมดจอเลยพี่น้อง หมดจอเลย หมดจอเลย ยี่ฮ่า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  ยี่ฮ่าฮ่าฮ่า ขาดสิได้บินมาคือนกเจ้าเขาว่า มันใกล้ฮังมดเป็นธรรมดาพี่น้อง คันเฮามาสวยมันเป็นธรรมดาเนาะครับเนาะ นี่มันใกล้ฮังมด คันเฮามาสวยแน่ก็เป็นธรรมดา นี่เขาเอิ้นว่าหนูทาว เป็นหนูกำลังพอดีขัวพี่น้องผม ถืกหมดจอเลยเห็นบ่ หนูกำลังพอดีขัวสุดๆพี่น้องผม ไปกันพี่น้อง หลังต่อไปเลย ได้อยู่นี่เนาะครับเนาะ โศกหมานหำโปง ไป อยู่นี่เด้ มีอีกบ่ ตัวใดสิโชคดี บ่าวมีห่างไปใส่ นี่ไม้ นี่ไม้ หนูขนแดงบ่ถืก เย็ด เย็ด โอ้ โอ้ เป็นร่องรอยอยู่พี่น้อง โอ้ ฮู้เลย ฮู้เลยว่ามันแล่นผุ่น มันขุ่น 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 เดี๋ยวเบิ่งหลังนี้ก่อน หนีบ่แล่นแล้ว บ่เป็นหยังพี่น้อง ฮู้เลยว่าคันบาดปักไว้นี่ถืกล้านเปอร์เซ็นต์พี่น้อง เดี๋ยวบ่าวมีเสียนให้เบิ่งเด้อครับเด้อ คำว่าถืกล้านเปอร์เซ็นต์เป็นแนวใด เอาพี่น้องผม ภาวนาอย่าให้เป็นหนูขนแดงกันแล้วกันพี่น้อง นี่ทางเขา นี่ทางเขา มันเป็นขุ่นๆจังหน่อย ภาวนาอย่าให้เป็นหนูขนแดงเด้อพี่น้องเด้อ คันเป็นหนูขนแดงกะเฮ็ดจังได๋ก็บ่อยู่พี่น้อง อ้าว โอ้ย เดือดร้อนจังสี่อยู่บ่เย็น ไอ้ยะ ไอ้ยะ เบิ่งเอาพี่น้องผม นี่ละ เป๊ะพี่น้อง ภาวนาอย่าให้เป็นหนูขนแดงกันแล้วกันพี่น้อง ไป ไป มัน มัน อยู่นี่มีอีกบ่ โอ้ย นี่เดี๋ยวหลังหนึ่ง เหยียบแม่นบ่เบิ่งหน่อย บ่ถืกพี่น้อง ปักสูงโพดเว้ย ครับ บ่ถืกพี่น้องผม บ่ถืก ถอยทับมาพี้บาด บ่ถืกพร้อม บ่ผ่านพร้อม โอ้ย นี่ครับ บ่าวมีหน้าสิปักนี่เด้ เราเบิ่งจังหนึ่งก็ได้ ปักนี่ดีกว่าเนาะพี่น้องเนาะ นี่ ยังมีเปอร์เซ็นต์กว่า นี่แหละครับ เทิงห่างเทิงยาม สไตล์บ่าวมี รับรองว่าบ่ได้กินมันง่ายๆอะพี่น้อง รับรองว่าบ่ได้กินมันง่ายๆ ผู้ใดคิดว่าสิได้กินหนูง่ายๆนี่ ต้องอาศัยความพยายามพี่น้อง เรื่องสิได้กินมันง่ายๆนี่บ่มีทางครับ แต่บ่าวมีกว่าสิได้แต่ละตัวนี่ก็เหี่ยหำย่อยอยู่พี่น้อง มาซ่าตายแท้วะ เอา ห่างให้มันพอดีนี่ยากพี่น้องผม ใส่เนี่ยล่ะ ถึงยามถึงไอ้นี่ นี่หลังหนึ่งพี่น้อง นี่หลังหนึ่ง บ่ถืกบ่เป็นหยัง บ่ว่ากัน ไอ้อีกหลังหนึ่งอยู่ไส โอ้ย ขวยขวดใหม่ๆ เลยพี่น้อง ขวยขวดใหม่ๆ เลย บ่วงบ่าวมีอยู่ไส อ๋อ เฮ้ย รูดพี่น้อง รูด รูด เดี๋ยวขอปักหลังนี้แบบทุลักทุเลนะพี่น้องผม โอ้ย มาหากินแบบบ่าวมีนี่ อย่าหัดเด้อพี่น้อง เมื่อยตัว ได้แล้วพี่น้องผม ได้แล้ว ไป ไป โอ้ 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 อันนี้ก็บ่ดีด บ่เป็นหยัง ปล่อยไว้นี้ ปล่อยไว้นี้พี่น้อง ไป ไปเฮา นี่เด้ อ่าฮะ อ่าฮะ เดี๋ยวขอเบิ่ง อ่าฮะ เฮ้ย อ๋อ พุ่น บ่ดีดพี่น้อง บ่ดีด บ่ดีด ว้าว ว้าว ไปจังใดมาจังใด ว้าว เฮ้ เฮ้ ว้าว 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 โอ้ ถืกหลังนี้ มันถืกไปแล้วพี่น้อง หลังนี้มุนอุ้ยปุ้ย ว้าว ว้าว เบิ่งหลังนี้สั่น มีไหม ดิ้น ดิ้น โอ้เย โอ้เย บ่ถืกพี่น้อง หลังนี้บ่ถืก บ่เป็นหยัง บ่เป็นหยัง ไป ต่อเฮา อาแบอัมลี อาแบอัมลี ใส่ล่ะ ดีใจแล้วเนาะ ยามบ่วงถืก ผู้ใดบ่ดีใจก็เงือดเท่านั้นล่ะพี่น้องผม ดิ้นนาวๆ หลังสุดท้าย ท้ายสุดบ่ถืก บักขนแดงของเฮา เดี๋ยวก็เจอพี่น้องผม มา เมียซ้ำนี่ก็ได้ บ่าวมีสิเอากระโพกไปเฮ็ดต่อเด้อพี่น้องเด้อ สิเอากระโพกไปเฮ็ดต่อบาดนี่ ฮู้ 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 ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานเราพี่น้องผม มีประการใดคำบอกคำจาเยียะท่าทางที่บ่สุภาพที่เว้าไป บ่าวมีขอโทษขออภัยเด้อพี่น้องเด้อ ตัวหนึ่ง หนูเท้า กินดี ขอบคุณครับ สวัสดีครับ หมานกู้มื้อ ฮ้อมสิเป็นหนูเหรอคน